係啊，各位聽眾歡迎人到對嚟邊咧學嘅節目，我等你食女，咁好食我女，我等你三咩殺六粒女，就咩食三粒，叫咩？點知佢食三粒，我配智利sauce真係好食啊！好撚看啫，等下 live 啦，哇！你看，這啲英國點？哎呦，英國點我試過食，你看實得。係智利 sauce 係咪漂嘅智利 sauce？這是鹹地。特別成間啦，馬來西亞嘅智利 sauce 淡薄本啦。看成個lingam 先呢，lingam 係甜甜嘅。即係甜甜嘅啲。然後你看我女人嗰個水，你看冇車咋會。即係 free range 嗰個。冇夠貴。Costco 啊。free range 係女人較硬淡薄。我介紹我講，別分講即係買厝嘅特別話題嘅時候。等陣有啲薄就派死。我是咪講，你就將殺女好像碟咩嚇？佢我哋曉殺女method 人咗啦嚇。我做這個坑嘅，我做這個坑可以配備別。哦，你吐隻坑先啊？嚇，我有這個 special 嘅 device。我講egg blow 啊呀。這坑啲卡吹。啲卡吹，啲卡吹要吐隻坑啊！嚇，แล้ว你可以爽你殺一時一被別。我嗰隻碟本，跟住我剛才都講緊咗殺成咗，我講好，我隻 method 我叫佢 try 我 method 講。我係咪同人講啦？你看啦，你做一個坑啦，你喺啲裏邊追啦，你殺啦，你殺究竟嘢追按照講boy 啊，就係管啊，就究竟管了，係啊，攞3分鐘咧搞掂啦。攞3分鐘了就夠了。OK，我剛才話 method 咧就係嘅，你要見你女就會係我冇拍坑嘅，你女加你嘅水就會 together 係做隻 room temperature。嚇，แล้ว你拍開佢，你once 一隻 start 管嘅嚇，你嘅冚開去，然後浸掉水 about 15 minutes。10 minutes 10 to 15 minutes，แล้ว時你就浸掉熱水啦，所以你開起來是因為是只 tender 會被定啊，伊入面被成青殼啊，伊個egg，你話 egg 要就水，你話伊部青咗。特別咗啦，你若是老幾名攞3名，伊都會生伊個青色了。然後都 boil 你只係是酸嘅，是 boil 啊。冇夠加水啦，你免少夠加伊水啦，特別伊個烘接那邊嘅事啊，伊個 oxygen react 甲伊個 sulfur 做伊個 oxide sulfur oxide。嗰番係青。我冇換嘅，我係 fridge。Because it fresh 呢，你 baru 蒸開呢，殺嘛。特別你就是殺前一股嘅時候，你成日 boil 掉，灌掉伊類嘅時候，伊個。tendency of getting it 會 change 起呢個字。好啦。你打上最咧冇真多了。你會用呢款快啊？你會知伊有錢啊？還是冇？你切那是了嘛？時候你看伊人對。解嘅，你那是看到伊個青啲嘅邊啊，是伊個女冇錢嘅了。好似我個愛6粒個。好啦 ，OK，嚟咱講買厝時，買厝，咱當然幾耐誒人無相嘅，邊頂無人嘅，即邊頂無代表我上邊冇邊頂嘅厝。免講啦，我較愛去邊頂，我要大去。你買邊頂買厝，你做樂觀好業嘛？我有一個厝啲邊頂，我有一個 condo。係啊，我就在你，但我對佢時佢邊大。係咯，冇人大係咩？如果我賣，我驚我自己就賣。冇三房間都嗌冇咗。四房間嘅話嚇？三房間三房間內陣間，特別集晒樓咯。到底得喲？到底得落去？啲就是買嘅啦，啲 Mutiara Villa 啲 Jalan Bagan Jamal。Bagan Jamal 是到底落去？Jalan Bagan Jamal，我也單用到講嘅 junction 就試了啦。แล้ว你邊正會看到 Sunrise Tower， 會看到 Gurney Drive， 會看到呢個海。冇啲啊，是唔是？我住
我邊揾住邊。嚇？破地啊，邊知咩啊？破地位。tapi bo lo kau ka pote lah pote je pasti ia junction ya 下邊是唔是迄個只？上擺有一個 roundabout 嘅，睇下伊人做是上加美國嘅 junction 了，伊人行伊 roundabout 走了。誒，我問你，伊是唔是講嗰個 Jackie Chan 嘅大位？唔是啦，劉 Jackie 德 Chan 華大位啦。啦 ，Jackie Chan 大位是My Tower 啦，My Tower 是 Silverton 嘅對面，唔是對面 ，Silverton 嘅邊啊。佢哋是 Jackie Chan 嘅 Tower， 我嘅 Tower 是靠我嘅Gurney Drive 嘅路頭。哦，我嘅單咗多講嘅 junction。所以你對邊個是你是喺邊度啊？唔是，我對佢邊個是我 ，because 我水去荷蘭大嘛，所以我對佢邊個是我大去邊個 club。Penang Club， 哦 ，Penang Club 係咩物件嚟 ？Penang Club 唔知啊，你寫啲 Penang 你唔知 Penang Club 啊 ？Penang Club 是第老嘅阿摩 Club 是第老嘅阿摩 Club 啲 Malaysia 唔知啊，1868嘅啊。多謝。啲 Northern Road 好平啊 ，Millionaires Road 嘅。哇！你做你 Facebook 啊 ？Citibank 嘅邊後邊 ，Citibank 嘅後邊啲Citibank 後對。啊。Office Association 啊 ，OFA 啊，呢條路直行，到我再去 Transfer Road， the left hand side。Transfer Road 跟 Northern Road 嘅 junction， 你知冇？我聽過，我未記啊。哦，你大姑啦，大去邊個？哇！我冇想對喎，冇想到你後面特你對，哇！我大十幾年啊，18年啊，18年啊！我大啲美國30年了。英國，我大啲英國。你特別你特你對啊？特你對。我冇特你對，我冇咩識。我特別我其實我只接落來冇咩識，睇落名我冇咩識。誒，這是住嚟開心啊！開心 ，hello， 誒，你唔是去看戲啊？對啦，我呢個個幫，呢個個幫我邊嚟呢？哦。你聽到聲都見面句。哈啦，我報告。你去聽 announcement 嘅冇？announcement 係咪 announcement 冇注意到？冇啦，樣冇幫啊！你想是？你冇幫啊？你個口你成日講叫你記得自己啊？冇，但我冇聽到咧。哦，其實我幫我聽到可能 review 就成日去你變成 back 嘅時，咱都會聽到即個這 announcement 啊，我冇得講落呢，咩是冇幫呢？頂陣時阿威阿就講幫，maybe 都冇注意聽到嚇，阿是冇幫 maybe 係咪嚟？我幫人聽啊，即個 announcement 啊，我就是做報告福建嘅 announcement 啊，到底哦，啲 Penang Back， 到底 Penang Back 嘅，我那是把刀去 Penang Back 可聽到佢，我唔知伊特刀幫是幫。福建嘅 production 係時間有，我幫人聽。會依條細個 like break time 係咪啊？要幫我幫邊福建嘅 show 啊？嚇，對啦。赤角下起報交1號起帶準備入座，感謝各位來賓。2號起帶現在已經開會。赤角下起報交2號起帶準備入座。好了。有啊，真係有啊你。有嚇，然後個一個我是辦搞啦。我是哦，未怪都冇聽到。但我幫1號起帶入座，這是表演前嘅最後通知，感謝各位來賓。2號起帶嘅演出馬上喺5分鐘過後開始，但是閣下已經嘅限時會多，敬請現時間2號起帶入座。這是表演前嘅最後通知。這我第時間一我第時間一個 next one。各位來賓。為了閣下加其他觀眾設想，敬請確定行動電話已經開機。若是無主辦單位嘅應准，敬請唔通佇起台內錄影、翕相。為了閣下嘅安全，敬請那是啊，注意出口。睇你聽我講 security announcement，就冇特別聽，未使緊得啦。你聽 security announcement，攏個在意嘅緊急。轉出口嘅位置，若是發生緊急情形，大家喺離開現場時，要保持冷靜，
小心細字，假使閣下閣有其他疑問，會當甲現場嘅招待員求助。希望大家欣賞愉快，感謝。John， What？後面有淡薄有 echo 嘅啊，你自己下啊？我記係你，因為有隻 sample 嘅 file 好話是用 English announcement 啊，以 English announcement 嗱咪用幫淡薄 echo，所以我特別 make 伊 production 啊。自家 professional 咧。係啦，是啊，介紹嗱我講條話，我落學阿龍嘛，阿龍叫我落咧是我落咧時候，我5點鐘就 production，我就落 edit，because 我讀是我冇咩有讀啊，伊是叫我咧，伊當人資料參伊嘅 English 嘅白話字嘅，迄個寫出來 pronunciation 解啊，咁我就去讀咯。我喺度看，伊個字個了個，because 伊是 formal 嘅 announcement 啊。伊唔是成日講咱平常時當見咱講學嘅話啦，特別伊腔是咱學嘅嘅腔，特別伊字嘅了是伊是咱叫較 formal 嘅文咧，成個 colloquial 嘅文咧 dialogue 嘅學嘅，所以我就較official 淡薄咯，所以我伊特句啊，start 就是各位來賓，所以我阿妹佢幫是我幫到各位來賓啊。我就見隻車咧，我就話最虧咧，各位來賓。John 定打諗做下你咧？啊，有咯有用咯，因為 production 入面用，啊，你咪開心嚇？你夾咧啊？開心你聽到你 radio 嘅事 ？radio 見面句啊？你講佢隻張文啊，我罵，你知我罵你群條鬼人跳起來。你頭前你落去，梗有問題。開心你聽到你人拍電話接來嘅 section， 有對有。你係只看到咩隻咩啊？你叫你咩啊？這裡把隻機，你拍起來是你名咩啊 ？Brandon 叫 Brandon 嗎？哦。你聽到開心叫 Brandon 拍起來就是只看嚟咯。哦耶哦。So anyway，咱個 sidetrack 就咱講就Penang back。哦，sorry for interrupt。Penang back。OK，咱講起買厝來，買厝啊！頭晚我被講到對，頭晚咱講到迄個木雕啦，斯里木雕啦，真 complex 嘅到底迄個啊。木雕 villa。嚇，木雕 villa 嚇，你講就你去買是經驗上怎買厝是到底係咪？Penang 嘅。我對去邊嗰時，我冇蝦米坐點聲啦，我去是第一個是。咁你寫聲去，你聲。4節5節，安尼款嘅啦。所以我講好我伊聽了，伊講我伊 estate agent 去拄着我去時我拄着伊啦。แล้ว伊帶我去看伊個 condo 啦，其實去看 condo。因為我是買 condo 是。學 investment 啊，我唔是俾大啦，俾大啊！我家己是我是冇咁大啲，一個 condo 啊，你安尼斜人拆啲一個位啊，你成個無爽。我冇幫開條，隔了人嘛知啊。未掉咯，但是你隻女嘅配合就這樣嚟講隻女啊配到換就這樣嚟講咧，對未掉㗎啦，佢哋 condo 嘅人。我睇下俾水可能多。但了你俾到你厝咧，是你水可能多了，就甲你叫咩啊？甲你經理啊 ？manage 經理啊 manage 啊，我有一個 company， 有陣時我伊個我三條當做好啊啦，伊 retire 了，伊冇蝦米這行做，所以。伊到manage。當然，你去買厝時，你家己去看。有啊，我家己去看，我去選，去就是去看。你頂到嘅是4-5間，然後我經到一個木雕 villa 啦。because 木雕 villa 嘅 position 真係好啊，伊個 location 真係好。我就講咧，啲伊個 Gurney Drive 嘅路頭，你係大邊啊？你行路係嘛？都會只交換只係咪只？然後你俾去 Butterfree 本身就硬過，你就講嘅路啲外邊嘅。
伊一半一半要落坡阮用落坡阮見，落個老外 road 到落坡了。你喺佢行過去咧咩係嘛？過去 Gurney Gurney Drive 啦，你若是去 morning walk 啊，若是 jogging 啊，是咪？是好 retire 嘅人較好啦。แล้วรู้สวยรู้ตองกิมจำสิโบราณสวยละตองกิมข้างได้สวยใส่สวยมันbaru อีหลังสวยช่วยหลัง baru กระจังbaru กระปงกระจังแล้วยังอินโดนีเซียเนี่ย couple อ่ะretire 嘅 Indonesia เนี่ย couple อีหลัง jeep 去 Malaysia 用嘅 MM2H 嘅 scheme jeep 去 Malaysia MM2H 係咩做？MM2H 是一個 immigration 嘅 scheme，互人有鐳嘅國鋪嘅人會入去 Malaysia 住。MM2H 是 Malaysia my second home。我捌聽過哈。你若是有鐳，我唔知偌濟鐳啦，我想特別真正好嘅嘅使啊。500,000塊US。US 啊。你若是會開一個 bank 嘅 account。伊人互你接啦，伊人互你 visa， 伊人本到買厝互你本啊，送你。上嘅嘛，上個英國嘅全世界本有安尼款嘅物。講下我俾齋看啫，我俾齋看。安怎？我俾齋看，安怎變嚟應該是8我俾對嘅事，安怎？我想是差不多，唔是950,000啦，我想100,000就會了啦，100,000 US，所以你係到底係邊你開一個 bank account 啦，你特別可以人看你有鐳啦。特別到底係你Malaysia 嘅 bank account 啊？特別是 Malaysia 嘅 bank account。鐳特別係到邊啊？鐳特別係叫 bank，แล้ว伊人到互你送你去買厝還是睡厝，แล้ว伊人本互你一個 visa。I mean，好多對厝是講 help 你啊，到下厝你去吹厝啦。subsidize 淡薄啦。個 subsidize 咯，然後你使多少久？多久本嚟啊？因為 visa 是 unlimited 嘅。然後你使成講談呢時，你使成到短期，久短期一擺，可能使啊。你特別買厝還是睡厝咪使啦？你成路咪是睡。伊人有點寫啦，你特別大，我唔知伊嘅 details 啦，特別你特別大，我想大年你特別大，想個30-90節。第種是6月，還是7月，還是8月，我唔知啦。係。伊人有 stipulation 喺度款嘅啦。你看呢件事，說這裡有鐳嘅人嚟外國人嚟大咧，變咗到下手就人嘅經濟啦，係有開鐳啊。對啦。伊人開鐳喺 Malaysia 是做生意做。未歹喎喏，未必8刀時候對邊人 retire。我那是 retire 還是未必是真正係咩啊？真正貴啊，還是啊？頂邊人。我冇鐳啊。你冇收你 Malaysia 嘅 passport 啊 ，John？我喺 Malaysia passport 個有特別差唔多被定啊 ，next year。你去做先嘅啦，你免講佢人聽。妖我驚喎。咩冇數嘅？Now public 啊啦 ，because 我隻 public 嘅 figure，即係人就係個會attack，成個會吹少少，別人 OK 啦 ，normally 人。你就變咗學見啊，有陣時人唔知白椒硬啊，什麼啊，是人去播啊，是話事。Oh my god！ แล้ว我可以講到啲買厝，所以我細漢嘅時，定到時你爸母買厝啊，即係人國中啊，你對你成爸母去買厝，你再講去買厝誒 process 係點啊？無，我唔知 ，because 我係爹做工可以掛飯嘅，แล้ว人掛咩？掛飯嘅是人啊？掛飯嘅啦 ，government 咯。哦。哇！簽掛棒嘅係邊嚟？掛棒嘅是 government 咯。哇！真係簽我唔知喎。掛棒嘅，我聽話，我唔係聽過喎。我猜出嚟話咗唔知。我唔知掛棒嘅啊。掛棒嘅是 government 咯，我係政府啦，我講政府。和 JKR 嘅，我爹是 architect 嚟。
我大去掛bằng嘢厝啲吉隆坡。哦，所以你面自己吹厝嘅。免買厝了，我哋 retire 時，伊家己 design 人嘅厝。哦。了，何人去？可能去。嚇，去厝啲大門沙了，睇下伊人大條病啦，所以我唔捌，伊人我係嘛家啲唔捌買厝嘅。哦，แล้ว我เนี่ย嚟英國嘅事啦，我家買厝。哦，看你我未了，看你笑掉我未了，你幾時要走？你差唔多要走未？個合法冇好啦，6點就走。OK，แล้ว每個Mary 邊可能Mary 邊個掉？Mary 邊掉嚇？Mary 邊你到邊個厝還是到啲落要厝？我到 KL。到 KL 呀，邊間冇厝？你有買厝嘅經驗過哦？還是對人別人買厝嘅事？巴魯貝呢？嚇，巴魯貝下講話，伊個即超俗，這樣子。超少。超俗啊！嚇，明明超俗啊！冇咩咯，看厝咧。你去吹青口啊，還是自己吹嘅，這樣子？喺厝。我啦，我家己吹啦，家己吹了看了 OK， 唔知sign了咯，睇下等了，等去厝比好。哦，所以你買了，特別未起好過就等了就起掉嘅。未好過。哦，然後你就按照叫 sign 啊，你是就是做好你嘅手續嘅了咧，做你白布布嘅啦，就白白了。lawyer 咯，lawyer prepare 咯。哦，所以你都家己請是咯。lawyer 我家己請家己 lawyer sign SMP แล้ว loan SMP 係咩 document 數啊 ？SMP 係咩啊？sales and purchase agreement。แล้วแล้ว等咯。แล้ว等你厝起好啦，แล้ว你幾時？แล้ว我俾我看管水管。管水管講特別500千嚇，管水管講。那 KL 厝本真正貴哦。KL 厝本貴啊？真正貴哦。看那 I think 500千起碼哦。呀。咁我聽到我個意思啊。就 echo。แล้ว你買厝。你買厝是去看厝嘅 process 啊，你話未起嘅，你再看。看厝。sample。你先去看嘛，嗰陣啊 under construction 嘛。意思是厝還是厝是托卡厝還是 condominium 還是係咩？托卡厝我唔敢買 condo， 唔敢借 lift。哦，咱把這人聽到時，咱把這聽咧幾個episode 時，就在明白講做咩事，即係唔敢借 lift。我唔敢借 lift，我大8蚊正借年啊，所以after 我看咧戲啊，我 always 有一個 feeling 講成日有一個人在後尾呢，我唔敢徛邊啊，我唔敢徛，我唔敢徛 middle 本啊，所以我徛只近咧門開，我徛喺邊啊咯。你無對，你家只對了，你每了看了，你想係啊。未啊，你佫較驚啊！每隻開呢，每隻開呢，佢人倒落條卡去。管水管對嚟啊，管水管啊。管水管，但係你講下未夠8千。睇到。睇到，你講未夠8千？頭先講 MM2H 嘛。MM2H 就俾500千 ringgit。哇，half a million 啊！咪你去1 million 啊？聽講啊。當然去1 million 啊！你免了免對啊，直頭。ringgit。免對啊！我會記住 ringgit，我唔知是 ringgit 還是 US。ringgit，that means 特別 US 特別暫時啦300千嘅。所以邊啲 property 嘅 key 咧講 because 個幫聽講是。I be 地主500千，然後邊啲 property market 個幫錢啊，個冇 move 掉嘛，so 真係 because of that，人被所以人將 push up the price，講 pay more for the apartments 啊，so 所以變錢啊貴，可能差慣。哦，
聽講啦。我個妹女人啊，你講嘅即個阿咪 MM2下面物件，伊樣是規個口係曬嚟大嘅係嘛？嚇，聽講係啊，規個口是 activate 咗嘅嚇。聽講是安尼。哦，MM2，不，阿咪，แล้วโอเค Malaysia my second home。我不聽佢本咪 last 2 years 是幾時 start 了？過幾年本來哦是啊，沒我 last 2 years 是我聽到。then 你去你到底即係你跟住講你到底邊兩把俾佢處啊？俾成個幾時面？講下你經驗。我細細下真係暑假厝啊，真係暑假厝。學家處。我本來我睡了之前我點就咪看厝嘅。哦。驚死，俾婆婆驚，人講哦等啦，because 我真係 friend 做lawyer，所以我講等人俾跳樓厝。哦。是俾條貴嘅厝是個死，俾條貴嘅厝死。是唔是？俾跳樓厝 means 講人學別去mortgage啊。啊，即係叫做咩？叫跳樓厝。啊，對，跳樓厝。跳落去。唔是人跳樓嘅人嘅厝。是，所以你每一邊咧 property 嘅 price 我係甲你講到一邊多一邊幾年我甲你講。OK，嚟，咱講就唔會看。到底即係大媽等陣讀講啊，邊個講佢？你頭先講冇 therapy 啦嘛，個不如應該是。當金行情。7,800冇記錯嚟講，俾佢哋貴學嚟。哦。你俾就估啊你。我屬個地估。我要俾錢估嚟啲。幾年啊？都過年咯。過年嚇，所以叫佢啊騰啊。騰咗啊！我俾400個900千嘅。400幾都冇錯。啊，搞咯你，哎喲！แล้ว你當今少嗰啲隨處啊，跟住講。我就能看厝嘅。哦 ，OK，嚟講，我即係丹中半個嗰邊 area 咧，丹中德江。你買得你哋家人應該500幾600啩？嚇，你大女啊？個幫600幾冇咩人嗌啊？係啦。跟你拍個幫600個嘅時，人講咩？哎呀，梗係賺嘢買，你真係攞起一個嚟700，氣死我！哇，得到幾間？跟你拍跟你 plaza 喺邊啊？哦，那你要講一樓8間，我你賺，咪就係咪攞我得嘅？係啦，你梗係我拿來拿貴啊，地都冇咩有啊，當然。是咯。你喺托卡厝咧，托卡厝咪是托卡死咯。幾年？地龜水起曬邊起啊？地龜係地龜嗰邊時候這類。terrace 嚟講應該1.8到2 something 有聽講 depends on the 我到一間啦，哇，水million啊！then 伊 semi D 省是3 million 嘅機啊，冇記錯。depends 係會諗落幾點被幾點個，看人咯，看 owner 咯。哇！แล้ว成日講，你俾當今啦，你少年家出來俾出去到嚟俾啊？俾啊！俾起嘅真係。俾蟹嘅咯，最好嘅。我花轉出去啊，我係10千嘅轉啊，就是我厝啊。嚇邊個俾 reclaim land 掉？隨道巷揸起車係使去上地。哦，對啦，我上John，我上地嗰個厝，我美國嗰個厝，我英國嗰個厝啊。佢巷吹得嚟啊！哦，今年啊 ，John，我對起我去看到出嚟 luxury 嘅 condo 啲鐵櫃，櫃平啊，1000 per square feet 啊，真正水款啊，我看伊 plan 啊 ，because 伊冇去過，即係托卡厝，即係 open plan 嘅 condo 內房間，我 condo， 即係伊嘅房間有家己嘅餐廳嘅啊，1.2 million 咯。Depends per square feet $1,000。差不多啦，你看哈。然後啦，有時如果那 one thing 就是即係 maybe 伊個是伊叫你 M24H 啊，咩啊 ？HH2L。那叫 M2 嘅啦。M24H 啊。MM2H。MM2H 啊。short form 叫嘅。MM2H 啊，佢教邊兩嘅時候，即係變咗都真正好嘅人嚟買啲 property，伊價錢咪是拍起慣啦，logo 人咪是掉定咯。That's why. That's the reason. 哦，等陣我看啲鬼嘢嘅 brochure，等下。哦，幾曬，幾曬，幾
使嘅講到嚇，英國中。哇啦，啲小英，我看，哇，有愛，哇，真水。哦伊下邊做好哇，嘅了，伊 renovated 啦，so 伊有it actually built-in kitchen already, so that's why its price is slightly 哦，你 higher 們 than the 啊 the rest. 裏面個在成個去裝修啊，即係個哇水咯 condo 水咯是10 unit 嘛1.2啊， ，1.2是change行出呢，朋友，即係安尼多間嘅呢？多幾啊，攞3 million。 3 million by the time 我對去 retire 時 maybe 變咗10 million 條。我看啊是這個 two bedroom suite 嘅啊，會使啊嘛，細嚟對啊。佢哋 on top of the shopping 佢哋叫咩啊 ？shopping lot 嗰邊，佢哋叫咩？佢哋叫 Swikey 嘛條啊， ，Swikey 樓即係未起嘅啫，即係冇 service suite，佢哋是 condo。啊，condo 個間，個經一樓個經，一樓個站個間條，一站個經，水本咯， maintenance fee 真係貴哦。咩我這邊變咗成個香港啊！你看了，你做關你做貴啊！我1.2 million 咧是17，อันนั้น係寫你啊，應該點17樓， 17樓，我俾是17樓。特別你那是直直起，伊做貴。關都貴掉。 I see，哇，未啊啦，我上個對邊嚟帶啊？ E&O Group 嘅啊，你唔知你係讀掉。哦，yeah，E&O Group own 你貴 straight ski 唔是？冇㗎了啊掉，比外口邊嘅是別嚟 developer。而家 E&O 我聽講嘅 E&O 被有人使自轉到啲迄個 straight ski 會過去 E&O hotel 嘛？冇阿邊 hotel 嘅 guest 使自轉過嚟 shopping。straight ski，誒，應該聽台灣都聽到我都講你幾曬哦，幾曬啊！幾曬啊！伊福建話叫做幾曬啦，嗰啲幾曬講到，幾曬講到冇得貴。我講唔掉啊！我講唔掉，唔是1.2啊！伊 quote 我 after discount 2 million 啊！你看一下嘅字。哇！2 million，你俾啊！你俾啦，把住我等於除。我買啦，你等於大啊，一時我等於除咯。我那是買攤啊，我係鐳燒掉呢個餅做蝦米？我這邊嘛都我都唔有鐳嘛。如果你到後邊 invest 啊，你想2 million 但係起嘅。冇起嘅時嚟出一張 claim。冇起時我搞到水。我啦，我買大單我係 money 啲好餅，但係我少年個唔知佢。係啦，唔知咩答佢啦。係啦，你到馬來西亞會買厝買架雙雙，你到邊做這邊做股做買袂當啊。係啦，袂當掉。有連米羅本無行念一學歷本無。啊，แล้วมาดิเปียลูตอติลูเบ้ชุดตัว KL อ่ะ我俾到Sungai Buloh， Sungai Buloh 是到哪裡來哈？到啲 KL，見 Rawang 啊，冇事啦，我未講 Rawang Selangor 嗰邊，俾處行康你啷個㗎？個幫多幾架。Kepong，我睇下是大 Kepong 啊，tapi 我先住到啲Sungai Buloh。當到啲 KL 啊，特別俾處嚟講，以前到啲 housing area 嚟講，咪是特別較遠，from 你做工嘅特別換車去遠哦。I 講真遠，冇講真遠咯，about 45 minutes 就翻咯。哦，that means 隨起來只人本身咧 commute 嚟講都冇講真正解啊。I think nowadays 喺 KL，嗱講你做工咧，1 hour 可能是 very common 啦。哦。嗰只 jam 啊，嗰只遠啊。當俾處時俾看除了看到這裡兩個特別看，係咪unsur？ location 嘛。location 個看 neighborhood 咯，看講是唐人嘅區啊，是河南區啊。特別Sungai Buloh 這邊較濟是 mix 咯，
Chinese Malay 哦mix 咯。 ，usually 是唔是鄧蘭褲較貴嘅？對，做咩數咧嚇？較貴咯。雷差。如果這邊較唔知。未必鄧蘭較 racist 咪大過別人。當然個雷差買就會貴落勁嘅。就講你去沙阿蘭嘛，住較偏嘅。哦，來我 show 好你看我有下面嚟咗。喲，哦你嘛對嚟嚇？喂，買咩 sushi 對嚟？哦，喲來看。show 啊！哇，嚟，哇，明白啊！嚟看下先。我馬大擺面劇都講真嘅，講條廚意思。哈，幾嚟？嗱，都看呢邊。哇！笑哦。Thank you。叫你馬來講講俾廚嘅。我啲講咗俾廚咯，你講啊，幾 prepare 嘅嚟？你有時你有係咪嘅？落馬來西亞廚哦，臭豆。快啲啊！臭豆馬來西亞俾廚咯。聽唔到。嗱，呢邊講。哎呀，等等咧。拎哦。拎個普吉俊啊！看下真正拎去英國這邊真正拎。好弟弟，我同你講，好變咗，我呢一道呢拎個橋面。係咯，我本時拎啊，就係對買。我並有烘無，我並有烘。我這邊啲 Oxford 啲烘半街都。我本嚟夠辣啦，但係落下咧，我嚇那個邊嚟夠辣，哇！就去拎個卡本。哇！你兩落下啊？這邊都冇下咩？會就咁咩？Agreed 時啊，人到底哪時啊？人講零天嘅話題。零天，哎呀！我同你講啊，我同你講話嗱，早起3點瞓醒啦，特別去單車嘅零天啦。我同你講啦，我包緊同個巴掌啊咧，去拍。早起穿3條褲啦，去到下邊我就穿 boots，我就夾嘢去換。而家你做緊女仔。哇，夠辣咯！同你講啊。或者唔是咱咪講 winter 啊，就直接唔人通講嘅。誒，但係咱咪講到啲水啊，即係買厝嘅嚇。你當咱講英國買厝時，啷幾難你到底英國嘅講英國買厝經驗？我就真係冇買厝。Sorry， 我入政府厝。到政府厝，你政府是入水。未談過。對別安怎？你講話你別使有愛買就買啊，就別等輪流可能。整個新加坡，我冇想買到正買咯，我是買嚟有厝啦嘛。哦。咁嘛唔知係買大一邊，你話即係你白伴講啊，我突然我翻馬來西亞嚟講啊。哦，就咪對啊。因為我講養家貴白貴養嘅時候，I邊係咪養家己拍船嘅咯？我唔插咯，我做有資本，免做啊嘛。你做啊？你那時你愛退休嘅時，你是對馬來西亞退休啊？就講呢是我呢應該是冇退休呢，應該是別邊去嗰邊啦，因為我屬馬來亞嘛，唔對。But the only thing 是 because 我安他冇咩好事嘛，一個這邊又好咯。即係正嘅即個 hospital 講咪㗎啦。嗱中英國中一寨嘛，伊是 doctor。對。你啷捌拄過有英國中？唔捌，我這邊嘅。Because 你做個會嚇，叫伊搭卡拉車攞嚟咪會咯。搭腳踏車，我係腳踏車可能偷踢咯，打你腳踏車。英國真係個人偷踢卡車嘅，嗬。真係個偷踢卡車嘅，所以哎呀，這邊買卡車是袂壞啦。我大去Oxford啊，攞三腳踏車掉頭㗎啦。夠辣咯。 Because Oxford กับ Cambridge 係地差咩啊？伊人用liquid nitrogen 嘅 gas 嘅啊。嚇，哦。抓啲嘢鐵線，可以吹氣。吹氣啦！伊人用一個 hammer 夾住嘢啊，伊就破啦。shatter 係啊，做 brittle 係啊，做鐵。做 brittle 去做真正所以 donate 可能係啊。係啦。所以睇到我部腳踏車啦咯。哎呦，我舊嘅腳踏車真水啊，有一個 basket 嘅面鏡啊，
伊 brakes 本是 old fashion 嘅，老嘅 brakes 係冇 cable 嘅啊，用 levers 嘅啊，又真正爽啊！แล้ว伊舊衣本是配嘅，咁係咪啊？可能偷剔嘅啊？像個 antique 咯，係啦，係啦，梗係爽嘅，你搭啊，像佢搭 Rolls Royce 呢款啊。撞啊，可能偷剔。反正那個佢知咱們講卡拉車，我當然寫起來，卡拉車加 winter。卡拉車。山頂嘢咋？嚇？講到啲人嘅啫，咱講佢北海。講係普羅嘢啦，當然。咱我覺得啲樹啊，英國點咧？英國點比樹英國有麻煩咯。下本麻煩，特別我真正按照講 lucky 我真正好 hockey 我做 hockey 我個位partner 人買這個厝這間厝嘅時，伊個人買厝是這個 retire 嘅 banker，伊個伊個波呢，特別伊個波啊，出去個伊個波有伊個朋友啊，伊人去到 bridge 了，對來時掉一個 accident，伊人搞了人死。伊一人呢，然後伊一人去伊 briefing counseling 嘅時，拄着一個查某翁死嘅，然後伊人內參了嚇，了被搬出去別個厝了啦 ，because 這個厝有搞了伊個 memory， 伊個boy 嘅 memory 搞了有啲伊個厝，所以伊被搬厝啦，所以伊被快賣互人了啦，所以我個位partner帶去 Oxford 啲鋪，人大厝真正細間爾，人要大間，互人嘅朋友會來啦，人嘅家庭會來大啦，所以人買這個厝啊，買甲伊留安尼一項物件互人啊，伊會教伊個了伊留互人啊。哦，伊咪搬走嘅數，你都冇，伊個教伊是真正好漂嘅，是配嘅教伊來留互人，個了留。亂裝流。哦，伊咪要 attach to 伊 memory 數，伊咪綁掉。嚇，伊俾大項伊俾先呢。哦。แล้วที่อันจะ講 garden 啊，即個花園嘅。伊個花園，伊摘安尼借花可能啊，แล้ว spring 來時，咁แล้ว伊個花挖出來，哇，真係水咯。哦。做人買厝是真正硬嘅。你買厝是你特別請成個馬來西亞請老爺啊，係咪？特別有老爺做伊 conveyancing， 做伊個 contract 係什麼啊？嚇，แล้ว我特別提出一個 mortgage， 我巴如個先 qualify 嘅時，我冇係咪借你，我攞3年呢就 qualify 了，我特別提出一個 mortgage 去做類。哦。แล้วแล้วลอง所以你冇去看到北京厝，還是 luckily 找到一間都冇見啊？你去看北京？攞3間啦。我較愛老嘅厝，特別我係 partner 較舊啦。伊講免去買老嘅厝啦，你開類買老嘅厝，你叫做修理。嚇，特別修理，你個開個較濟類。所這個厝有影是伊隨攤嘅。伊講你放工嘅時，你來接落甲我啲一邊，你看這個厝。然後我講新嘅也是老嘅，伊講新嘅，所以我買看新嘅厝啦。你講免驚你來你看時你甲 decide， 所以我來看到一刀呢，我都愛嘅啦。所以佢買。你有做久啊？這間厝？18年啦。18年啊！18年啊！18年。哦，嗰時久啦。แล้ว我當然ก็有阿部莫伯เราก็來參加我係 producer 阿莫丹嚟參加。當然講咧係咪？當然講掉買厝。哎呦，我未有講咧。佢唔是講厝嘅頭前就係莫丹啊？對咯，阿妹妹就係莫丹。你感覺點安怎？你特人嘅厝有一張阿莫丹。我係有榴蓮嘅啊！嚇，我就是話榴蓮嘅厝阿妹。哇！แล้ว講到底，那是講咩？到底檳城等陣你抄到你咪是講你到底馬來西亞嘅厝咯？我攞經嘛。แล้ว你買？我講意思話你買一間呢？
哦，未去一個攞經啊，是當佢未去一春節經。我未去一間，因為我6月時我嘛轉去嚟去，我哈講我哈，所以我未一間去一春節經咯。because 我買落間厝到馬來西亞，佢積硬嘅，然後冇大過啊。你好。我冇大過 because 我覺得到一邊有啊嘛。哦，你唔是買嚟啊水荷人？啊，水荷人咯。水荷人啊，然後baru買過買一間去啊，然後春節經較大間嘅啦咯。然後我買嘅時我個價買是嚟卡白嘛。哦，所以你當今是係一間是要拍水白刀，要自己大咧，唔是講要買嚟 investment 嘅。可能我本嚟買去，我驚同我講免留佢一樣了，哦，應該愛自己。啊，伊講你留掉是參加英國中國，可能變做留住了，不能愛線嘅了。對，本啦嘛，乜都個愛留住喎，所以人講唔要緊咯，別去，你咪是別去，會去 investment 咯，但是講無大嚟講。其實我感覺舊厝本係你微數嘅啦。係咯，嗱，喂，白半講舊厝本有微數啊，唔知係咪？我們暑假舊厝微數是講見到貴嘅啦。我咪貴，哎呀，你都冇做唔掉，下面都係蝦毛烤咯。特別老實講啊，舊厝嘅問題係咩啊？伊嘅南邊啊，伊 wiring 真係頭痛。哦。過咗10年嘅厝啊，老實講，還是講你厝過咗10年，還是10年後咧，你愛 start 長隻愛裝修，因為馬來西亞特別是馬來西亞馬路啊，你比你過六百千嘅厝嘅 quality 真係真差咯。係咪過六百千個差？真係差咯，因為都是差。到今過600千嘅厝啊，10年前啊，得咗個300筆嘅，反正嚟咗。到今我大一邊嘅，到今300筆嘅啊，估12、3年前啊，到今未過百幾千嘅喎，過百幾千600千嘅。是我定當我嘅厝，我聽我唔係俾佢厝啦，我聽我嘅爸母人講，厝無你家都冇過100千嘅。他估就他估咱大啲嘛啊，你黏嘟嘟嘅啊，嚇黏嘟嘟嘅啊，上個啊，說冇基礎，你人嘅20，我人嘅15個，你先一隻嘛。別個數是講呢數啊，我辦幾個一次啊？300幾千，到今得400幾啊！哇！賺累啊嚇，當今。所以你嘛，到今大你我之前呢邊有正600千了，但係成日住講咩君主館君主館。君主館你知君主館嘛嚇？你話君主館？我唔知啊。君主館聽到是人去你開心，但係咪是把你個幫人嘅，你把你個 edit 嘅。但是佢係君主館嗰邊。君主館是 Australia 來啊，日到了未少英機啊。Australia 來頭。一邊激好啊！我在一街頭一地多啲，我等滴滴咧。嚇，對。哦，你是君主館 ，hello。hello，隻巴貝。隻巴貝咯。哇，到今晚會叫，到今晚寫隻見招啊！我計隻見招呢，但係我看嘢俾見招啊。哦，我看到看嘢，我每個俾參啊，但係幾個數字佢冇聽，maybe 唔是冇得 computer。有可能困咗啦。你講到啲厝啊，當今若是講我到啲檳榔愛買厝。大陸會是第一好第一唔是講好嘅，是第一luxurious 第大類嘅，多隻褲是第好。Green Lane，Green Lane 啊，我單講 Green Lane。但係bunga，啲啊，你那是冇即係厝啊 ，freestanding 嘅厝，你買去 Pearl Hill 嗰邊 ，Pearl Hill 就真係貴了。哦，當今我呢度成個是 straight ski 嘅貴啊，800蚊。straight ski 真係貴了，睇啊。真貴 because 依個咧是 international 人嚟買，你知喲。Not true，一般是 overseas investor 人講啊，但係只 local 買本嘛。local 人買本啊。真係。哦 ，local 嘅人買是迄個迄個類別看一頭嘅咯，但所以樣嘅錢實嘅嚟講。哦，什麼意思是你被看一頭？什麼意思？我冇明白。做愛咯，illegal business。哦，所以你講大馬講嘅，邊有真正有女人？即係睇大馬你講一個咪吉隆坡愛經咪酷啊，講等人嘅位置，你個姐妹哟，等人只係 businessman 嘛，伊人嘅只係女啊是。對咯，我意思講啊，無報咯，有報啦，無報嘅真係清楚啦。哦，你成攤10塊報1塊啦。然後特別，我咪รู้到啲咧 straight ski 嗰邊，所以是成個嗰邊是第你講第大類嘅褲啦，嗰邊就暫時。
個 high end 啊，對。到 high end。佢有線。แล้วก็อุป有ก็ถูแล้ว stress กี่ก็ตัด。Permai，但係bunga 本少喺邊咪是冇辦嘅。本少嘅，OK，本少嘅是托卡厝啊。托卡厝。講我哋大 college 入邊嚇，最跌落到嚟邊啊？大 college 入邊對。哦。Kan yung Permai ilang develop na. Develop 1.5, 1.6 off the plan 啊，但係咁咪都唔知，I'm not sure。哇！aku phase 1你是邊個800幾千嘅嗬？托卡厝啊 ，link house， 在爬升嘅呢。對咯。我聽人講啊，有起厝哦，山寨法林，檳城山寨法林嗰邊有起厝哦。嗰邊起 apartment 實際。apartment 實際 because 冇地啊嘛。哦，邊起 medium cost。應該點樣咩？medium cost 冇辦法攞8千嘅。冇啊！別講，我聽你人講，長廊要大個。把你長廊咧，換下要大個把你換下。我俾買我係講到嘅時啊，我本是俾買 land 啊，所以我去 Pearl Hill， 我真正係是 Pearl Hill， 如果你這山看海，嚇，所以我去 Pearl Hill 嘅時候，我去依個路真正冇伊人冇 build up 過啦。然後我去到個依個第關嘅位啊，依個大嘅蘇丹啊，有嚟掛厝啲對面。你知冇？伊個 neighbor 是最，你知冇？最。伊個 neighbor 是 Fatty 咯。哦 ，Fatty 咯係幾貴嘅。哦，伊一個厝啊，啲伊個個大嘅蘇丹嘅邊啊好平。哦，唔知伊蘇丹嘅個大看伊落客去嘅。伊特別伊厝水啊，你 Fatty 咯誒厝。水寬本啊！真正 bombastic 啦，你知啦，人有鐳嘅，愛互人看，有鐳咯。你知到一個快啲咯，係你這兄弟。快啲咯是基本嘅點嘅啦。我知，我捌伊嘅，特別到這幾那你兄弟嘛，我捌伊嚇。哦。Because 我聽到我表哥樣讀漢江嘅驚，所以我捌伊人土樣捌樣咯。我呢這生理也是好啦，那出名一句。俾基本。แล้ว我們愛當佢想食。แล้วOK，so Pearl Hill 當今有厝咩？有隻厝大咩？冇甲安尼濟啦，特別伊個 land 甲了賣去了啦。定當我去 Pearl Hill walk 啊，就去是嚇 Pearl Hill 是好嘅人個大買厝大間起到啲邊啊。對。แล้ว第一當今第一好 for investment 嘅，就是講依家錢也未差少關咧，你現時買起只關嘅好買嘅位咧，唔是luxury，係好買位是到落去邊咧？邊咧到時冇好買個咯。但係原本起嘅了啊，下當今。我哋把掛鋪成啊到啲北海邊嘅。北海邊冇辦嘅，我聽講。北海邊嘅起個就響咯，吧咯。我試下。他們來提咗38千，聽人講。有。呢個係貨。安怎把刀安怎人少年人免買厝啊啦？我看。水厝。水厝啊！我那有你一間厝買啊，講攞沙袋咯。你叫我哦，講攞沙袋。呀啦，唔是講厝。你是講咁18年啊？something like that 啦。哇！所以你講18年，你搞買 freehold，你買 leasehold 嘛計？你解釋會講嘅咧，伊 lease 冇嘢就。係咪意思講下聽？我就是咪甲人講，我頭一單吼，我買頭一間厝時啦，我講互你聽啦，伊叫我要興27年，แล้ว我甲我翁講，你甲我興27年，人死翹翹去咯。你講點解你一間厝興17年，係希望30幾歲啊？喎，安怎去興10幾年？你就成日食飯機啦，一個月你興啊，咪攞300塊，你就。所以我教佢啱啱死咯，興17年啦。講笑講。你興27年啊？你厝你買一間嘅厝邊，你使買2間啊？你。就是咯。我那 interest 喺等。嚇！你只邊起係邊你買是唔是起嘅嘛？所以好唔白。所我本每當看government啊，平常時人買厝一間新厝，即 mortgage 被講是就幾年呢？個啫。No， 你係講你 mortgage，不是講幾年？
20-25哟，normal 嚟啦。我諗這邊 normal 啦，normal 是20個，我諗這邊是30啊， 20個，我諗這邊30年啊。30年啊，哎呦！哇，應該小明年嘅，我呢只就四條橋。30年，所以興家嚟都 retire。是咯，興嚟都 retire 咯。而且佢又未興了啊。結果又，哇又，我講話，我講咱過年興好啊，了耍了，唔一隻係過年興嘅了。好啦呢。特別啊，也是講攏無驚人啦，你興個都 retire 嘅時候，你免接片受大啦就，你就應該大家自己一啲啲別嘅，你睇下家己有世界，家己 enjoy，你無驚嘛，還是你無驚無半下嘅，家己人大啊，你厝嘛無用，你別安尼大叫嚟做咩？你做咩個爽啊？對。這不是有嘅。有咧，這邊有人做成個 reverse mortgage 啊，下邊。reverse 伊人有做互 retire 的人，伊若是無驚啦，若是無驚要行伊個 inheritance 啊，伊會賣伊個厝去啊，像個你賣你個厝啦 ，reverse mortgage 啊。特別你個攤大，你 liquidize 下，你攤大搞搞你死啊，特別你 liquidize 你 assets。所以成日你寫時你儲起個嘢 bank 嘅人去，嘢 bank 嘅人啦，最 reverse 嘢冇記錯路嘅啦。哦。咩事我冇看到冇毛白效應嘅呢？冇毛白到 disguise 喂。哦，到 dis OK。你攞個位講即係到啲 Australia 咧，我每個主講嚇 Australia 嘅厝。Australia 嘅厝啊？行政。我家厝 apartments。而且佢家厝嘛 bungalow 咯 ，because 真地址嘛。地價多嚇。對，這邊嘅厝就比馬來西亞便宜，唔係講 conversion 啊 ，dollars to dollars 啊。呢啲係咪係呢個冇計我錢嘅？dollar 就dollar 嚟講，下邊我唔知邊咪是。即係厝便宜。我這咪是便宜。美國本是成好地是本。是咯。你下邊嘅厝唔是較爽咩 ？Australia 這邊是比特別靚啲。我屬嘅邊年嘛。笑臉嘅。邊年 boyfriend 嘅字嘛？邊年 boyfriend 字數。有呢件事啊！邊年 boyfriend 字。邊年 boyfriend 字嚟講，你就免得佢俾啊嘛，係啦，佢多一個boyfriend number 52，有應啊，係咧快。馬來西亞咪second home 嘛？係啦，馬來西亞咪 second home。我本來啊。咁我笑，冇咁我很笑。係啦，又講我笑，你冇幫助。這山跨海個佢係咪成日這山跨海？但我成日個真正 Moonlight Bay 真係水咯，真。Moonlight Bay 是得咯，Moonlight Bay 就水咯。得咯。係水啊！這山跨海。Moonlight Bay 就你白白有冰啦，隔離是過bằng嘅land來。誒，過bằng嘅。是啦，過bằng嘅land來啦。過bằng嘅你係咩數 ？Moonlight Bay 就兼住啲挖山啊，過啦，以前我。Moonlight Bay 是得咯喂。Moonlight Bay 是馬比沙龜。Batu Ferringhi。馬比沙，馬比沙就on the left hand side，伊是山邊嘅，伊是山伊是山的，伊山唔是刮土嘅山嚟就，正到去看啊。伊嘅山是solid嘅巴肚嚟啊。granite is a granite bay 來。就山所以人起嘅 cost 啊，關鍵你拍地基啊，一同個拍接咗。哦。แล้วลูกแมงเกี้ยอยู่กว่าบูกว่า because ถ้าจีรังอ่ะสีเบชูอ่ะสีด้วยไอ้จีวีเล่าหลังเนี่ยยังไงส่วนกล้วยเท่าสติ๊กมา so in order to 做ไอ้ขี้ชูก็โหสีอ่ะอีหลัง就甜土嘛甜土ไอ้ชูบู好嘛แล้วลูก來ลูกกว่าส่วน都冇啊是你ส่วน是硬土ส่วนลูกกว่า都冇好冇 stable เลยyeah landslide Moonlight Bay 是唔是到啲頂到叫什麼啊 Sri Mutiara 係咪啊是 Sri Mutiara Kaki 啊，講特啲 Kaki 嘅話 ，Kaki 淡薄。唔 ，Sri Sayang before Sri Sayang， after Ma Vista。After Ma Vista 啦。After Ma Vista before Sri Sayang before Rasa Sayang。嚇。哦。你在Moonlight Bay 嗰邊有一個位啊 ，on the way 去有一條路 on the left hand side，真正斜啊，I 去一個 church 係咩啊？伊個 parking lot 是 on the right hand side of the road 咧，你park喺度。好平啦，แล้ว Moonlight Bay ปุ่นอุจเลย scout camp scout camp ชูแล้ว church เนี่ย church บ่เหี้ย
上加是個有呢。我記喺邊。哦，嗱什麼去？我冇去過是冇 no development 嘅。是咯是咯。水係比較高嘅水。水邊。伊 because 你睇看到對淡薄，伊看到你布拉迪古上邊，你伊就係彎，伊就寫隻得落呢嚇那彎呢嚇的。對。真水。你嗰邊嘅 view 嗰時真正較上加較 natural 咧，無呢。冇咁夾雜。嚇，無安尼即係 development 啊！你未看到上加處㗎啦，嗱。你路比較嘅呢種？比較看你到底得落隻區咯，但是你到底。呢是 location 係數本就有幾年咯。對啊，到底 Kansas City Midwest 嘅厝，我人嘅厝 actually 我人 market 真係 stable， 我特別我人嘅厝無講真係貴本啊。你要買成個講普通你小人家頭一擺買厝嚟講啊，那些你一人也是賺家寶嚇，把你出嚟做工嘅，無講真係濟你啦，愛買厝，你使買厝。50千嘅啦，60千都攤俾厝，怪 OK 本嘅嚇。US 啦，你講 US 啦 ，US money 啦。係 US money 啦，係 US dollar 啦。unit 啊，一靠就問你一些經入邊托卡厝啊，托卡厝。哪會啦 ？rural area。你特別看當你特別依 area 未必冇呢好咯，依想較雜呢喺度 area 啦，特別你愛俾愛講乜嘢？特別你話俾成個100千卡起到下邊都真正 OK 厝啊！成個我人嘅厝咪是100幾千，咪是本是好真正好嘢。I mean not 唔是講真正 OK 啦，貴嘅起啦，唔是講真正好嘅啦。你俾好嘅邊個係俾計500千、400幾500千冇，500幾千有咧啊！你若是去我人看 North 嘅，我人真是80幾幾嚇，你去個去第40幾幾啊，明50幾嘅是，伊個厝我 Plaza 是正往正shopping area 邊啊，即係真正 sought after 嘅，就係人數解。伊個 condominium 啊，就俾500,000 at least 啊，500幾千美金 at least， 係你未大啊邊，即係解你特別真正好嘅人嘅大，500幾千condo你就係嗱邊 condo 咧，係啦，嚟正邊啊？我同你講啊，我冇理由警察呗。我唔知係使拍住人話，你知唔知中國啦？你人個邊嘅導遊啊，唔會講啊，你人嘅 passport 會使接我人喎啊！我人啊用你 passport 嚟買厝啊！你講我係你談你講。真係惡類嘛？因為啊，伊係邊嘅區啦，正水嘅所在，正貴嘅厝啦呀！伊唔買下本地人，你就要，伊咪買下外國人，你就要。哦。人講有類人啊，冇在條買咋，所以咁多每日你們有沒有借我用？然後講你愛談就我下你談，你要緊接我你 passport 呢？我頭話買就使嚟講。哦。Yang lah pergi tanya kan lah nang cuci Penang aja lagi Penang Hokkien ni. Group bilang lah kalau cuci passport jadi cuci yang. 我聽得就抽到你談 commission 咯，好多 10% 咯。冇啊！伊講你談就地你做你談，要緊你 passport 咪接我呢？伊講。伊講伊。當談啦，然後你咪談10%做請靠。阿莫丹個 passport 啊，莫丹。我等你 expire date 咗佢。都冇用啦。莫丹咯。這邊好似真係中國人嚟俾厝，俾厝嘅了是 top end 嘅啊。真係。我這邊500 million actually 俾到錢啊好嘅厝啊。500 million 啊？我誒這邊啊Golden Mouse area 啦，3 million。actually 俾到錢好啊，我同這邊啊，so 真係中國人感覺哇錢啊笨嘅，對人嚟講啊，對人嚟講是只有笨嘅，我知道咧，有誒，安真係好嘅嚇人，我冇明白，安真我冇好嘅，我哋真係咪是冇好嘅，我特禮拜做邊咧學嘅冇少女嘅數。我邊咧學嘅少女話俾攞3 million 嘅厝，我都特別靚。方面係
有因為即中國人啊來，咱這邊外國買厝哈，也是到底咱馬來西亞，伊講迄邊嘅空氣真正無好，你知有？哦，對伊個空氣無好，你知有，加上污染呐，加即係你垃圾啊。哈。喂，等陣，你是講中國人買厝是講做 passport 到底你英國會買，還是到底做 passport 到底中國？哦，中國買。到底中國買，因為因中國嗰啲市嚟major city啊，大嘅 city 啊，伊人嗰個人在買厝嘅。上海啊，上海伊人有鐳啦，上海是上第有鐳嘅啊，上海是上第有鐳，我講你聽，伊個咁啊。十幾歲上個，我驚我十幾條歲囡仔隔了出來啦，可能來背幾條啦，一刀買條 Chanel 買啦30塊 ，Chanel 買嚟 Chanel 買一下千4、5千咋？係啦，我在這邊。千啊！伊人 tax free 嗰隻，一買 tax free 啊，講有，你睇一刀你下買4、5卡，你知有 Hermes 啦，卡地亞、米香嗰啲物件，你知有，上海是上都要去辦二咯，中國錢啊，貴好滯哦。啲中國貴咯，所以有嘢嘅啦，出國嘅人去出國去買嘛。我唔知佢係對買呀。我哋去去買，because 入邊貴數。你這呢？上海嘅呢，佢就是對家己嘅。哦。成個我當今我我一 cousin 下，即係在有時間叫你咩？對，伊嘛是到上海下當今。是咯。我上尾去吹本咧，然後伊有聽別人學日本咧，我上尾去上海，你查 OK，特別上海我個你上海人咧貴啊，物件個了貴咧，去上海啲台貴哦。成日用 B 金咯，你用軍事 B 金嚟算都 OK 咯。是講成日你用印度嘅，你也是上地，你也都是解。特別是講你去上海開旅，特別上個美國人開旅，可能一靠到一靠。是你去到是你去大嘅酒店，你去食物件，咁了是即個 international 嚟啦。是邊 even 呢邊 local 嘅酒樓，你去你有名啦，真濟人多啲事嘅，咁了是伊人隨你中國類啦，人民幣啦，特別是講伊嘅習慣咯。rate 咁樣拍起只慣咧。伊人民幣只慣咯。上海冇講真貴，你講厝啊是。去啲圖 holiday 啦。厝冇，厝真係貴入邊。你上海真係貴，不上海冇講真係貴，你講。I mean 個 shopping 嚟講啊，你去 holiday OK 啦 ，affordable level 啦。但你阿去買厝嚟講，我是講我冇時間去下，你話放曬先，我冇時間去，你咧位下。上 level 嘅我當見嘅，我特別去位，我特別開嘅，成個有女嘅呢，成個有女嘅呢。你就去美國啊，馬來西亞啦，反正會。上海，even 咱用馬來西亞 ringgit 啦，講roughly 一半嘅嘛。咱100塊變200啦，啲啦。但因為你去到幾啊？成我冇去到上海，我去到深圳嚟哟。我深圳我食物件是我去伊人嘅 international 嘅酒店個大樓食物件，隨起來甲香港嘅會相類。咱食一頓啊，頓是愛咱馬來西亞類100幾200塊的嘛。哎呦，我買去啊呢，我買去。特別係是去落嗰個酒樓大樓食啦，你啦。我時間食。都只本地本地什麼咗？伊高嘅垃圾喎。我係住呢。我知點解你咁這樣係迄個咩？因為佢冇做好款物件，真正真毒嘅咋。咱接落來，咱是用 MSG 嘛。咱 MSG 就講個香啊嘛，對。都見佢一行嘢，伊其實就一滴香嘅咋，伊當人名是一滴香啊，一滴香啊。你係一滴落去呢，你貴嘅pot嚟燙啊，高嘅甜嘅嚟咗，但係嗰物件真真毒嘅啊。都亂大啊 ！chemical 都真驚人嘅。你有時候過一道為咗過一道嘅方式，攞去食個本地嘅所在哦，去看到哇食咩食啊，食煙爐啊，一人60塊，咱嘅要講話本地嘅去食嘛哟。我特別食米路啊，人去叫我咩話食叫水雞啊，水雞食個特布魯嘅哟。哎呀！哎呀，個老講你知伊水叫做青哦，伊寄來都等嘅時啦，伊無皮無幫做個只清氣啦哟，伊直接浸兩頓啦，伊嗰啲餅會跳一定。我食米路，我看到搞個吉利，我食米路。特別黐嗎？特別真正黐。
你講中轉啦，你講中。伊個夾抓啲那邊呢個陀半支，係咪嘅？呢個夾抓啲那邊呢個陀半支。哦，佢夾抓到半支嘛？伊講伊支嘛？都夾當鋪只係咪嘢啊？kata puluh cak kacok itu啊，所以kacok那邊半是支咯。冇啊，一部咩啊，不多踢出嚟啊，頂。跟住吧。好啦，小蛋啦，我俾咱細隻你另外一個話題啊，然後你是希望女人佢再到對來，邊嚟學見收聽下禮拜講有潮你冇幫助當今咧。到底保險會買厝咧，坐山看海，個有人家個幾擺。誒，我講到坐海機看橋嘅哦。冇啊，係咪數？寫條橋。哦，你話邊寫蛋那邊橋呀？冇啦，我是講你啊，一路當 highway 個起邊 Tesco 對邊唔係甜海嘛？一起 bungalow， 一起 condo， 一起 service apartment 那邊個了個 suite個了嘛是嗰邊 English 嘛？哦，坐海看橋啊！哦，冇喎，好事啊，明。未歹啦，伊是design 個。屬於特別貴後濟人啊，真正density 真高。冇嘛，譬如頂日你講教我嘅厝人，帶我厝人去食嗰啲物件，我未去不到。去錢咧啊！我識但叫啊！你講我名會啊，你講我鄧人名會啊，伊人知啊。迄件是我查某孫嚟，我係大媽會驚嚟。哦，會驚過嚟。哇！不打時用你招牌啦嚇。你用我招牌，你是去食個 special 淡薄呢？還是你帶我買去，你免學你？我冇插學女分表件事，咁我會去食黑冰，我會去食你學，你識成個是 hidden gem 你可能會去吹。不知道，但是我對邊個你嚟，咱去食，咱去多，乜揀嚟多。我都有去。使。換一嚟啊，主管。Iya, di sini ya. 咱坐巴士一段。我問你個對啦，我知哦，邊呢？我明年個對啦，明年就俾等隻我交貴時間。明年，你只是明年。誒，應該將來咱 match 咗隻對嘅。對。我到底邊呢 ？maybe about 1 week 嘅款嘢 ，maybe 我想會去部上一佚佗。特別我對其實咧，使除季節下，咱是就去食，咱使 meet 看 time。我係時候報告，咱使 match time。because 我們就俾斷。很落位啲嚇。應該就我想。啦，小姑。About around September 時啦，我是想 early。maybe mid September maybe。OK，我 block 係先。Maybe 啦 ，maybe。下半啦 ，mid September 半下半。Because 係 after September 嗬 ，I mean around September time 啊，冇逼啊，แล้วก็冇呢隻人 travel。我 peak season 啊，我冇時間，哦，low peak season 啊。呢件事去借背轉有見啊，考嘅啊。英國將見去有 Malaysia Airline 有 under 機會 not allowed to 借有，但是咧呀，會使即啲 boy 會會使 disturb 做人。Malaysia Airline the first airline 伊人 start 做咧。哦，你而家那是派嚟講係放伊走，到啲飛機放落去飄死。是就派先可以去債經裏邊咯，係就去 flash 對了，冇啦，佢數佢幾多。這是這。有一人 complain 嘛 ，because 有一人 complain， 我是看到我人飛機場嘅 paper 啦 ，special for 人飛機場啦。伊有寫 ，because 有一人 complain， 伊人講我人買 first class 嘅，business class 嘅 ，because 我人買可能幾。就是我人買有呢款嘅去 disturb 嘛，講到。對，是安尼款，我講我本是講安尼款。但我is why want afford to want 坐見下去 business class so what？ 有人話自己款。I mean 你開起啊，แล้ว人即我 OK， 我有時我坐緊 business class，then 人 give you a dirty look， what we can afford to pay？ Why you want to complain？ You not happy just fly your private jet。So bad. You can afford, I also can afford. Don't give me a dirty look. Business class. That's good. I mean, business class is just business class is business class is 人被 shop 即係跟住講人 business。我係驚有時，媽媽 I want this， 媽媽 I want that。然後
那有人會講，哎呦，I fly business class，喂，有時買人亂啊嘛，而且人 business trip 嘛，哦，喂，查某囝有時是那 too much 啦 ，anyway。Then you are waiting like such economy. How, mommy? Why today we have flight economy? Yo, 成牌。我講 you are so tiny girl, you're not even half a size. 你是唔是有一個 episode 講飛機嘅，咬掉啦？嚇，那係使咱講飛機對，好，咱講飛機 ，OK， 我寫起來。直接嘛，唔是咩？直接對 ，OK。等咗咯。OK， 感謝各位聽眾收聽啦，一陣間，哎呦，死啦！我點幾正，不到佢個50 MB 佢未 download 啦。感謝各位收聽，咱未 download 嚟講，係咱 connect 去 WiFi 度呀，咱即係對 cellular 未 download 嚟講，你未接去 WiFi 度 download。感謝各位聽眾收聽，即係禮拜因為特別嘅邊次先至冇咪講到，係只 can 奧邊士 American 冇講到，嗰有即係臭豆咯，布拉贊基英國中加軍主管加布莫白加走起咧，阿莫丹為 producer。感謝各位聽眾，下禮拜過嚟再見，拜拜，拜拜，拜拜，等陣我 sound effect 到咯嚇。